breakdown of who we are. So welcome to TerraCycle Thai Foundation. We've been here about 3 years. Next slide. So TerraCycle is in about 20 countries, and we specialize in recycling the unrecyclable. So we're the world's largest recycler of cigarette butts. We recycle things like diapers. So we've come here to La Prau to help the local community and the local government to try and solve some of the waste issues. สวัสดีครับคุณผู้ชมฮะขณะนี้เราอยู่กับโครงการไม่เทรวมไม่เทรวมนะฮะวันนี้เรามีแขกรับเชิญพิเศษมากๆนะฮะก็มาร่วมด้วยช่วยกันนะฮะในการโปรโมตไม่เทรวมไม่เทรวมของกรุงเทพมหานครนะฮะขณะนี้เรากำลังฟังคุณเจมส์นะฮะมูลนิธิTerraCycle ไทยนะคุณผู้ชมฮะก็เป็นมูลนิธิที่รวบรวมขยะนะฮะมารีไซเคิลนะฮะนำกลับไปใช้ใหม่แล้วก็มีอิทธิพลสูงนะในเรื่องของคลองลาดพร้าวนะฮะคุณชมครับ Why are we working together with C2? So one of the problems is we can't stop using a lot of the products we have in our daily lives. So one of the things that's really important what C2 has done is making their bottles more recyclable. So one of the easiest things for us is if the products are easier to recycle, it's more likely they'll get recycled. One of our biggest challenges is mixed materials, dirty plastics,and items not being put in the right place. So when you sort your waste at home, even the garbage truck in the city can now process that waste. When you mix everything together, it all goes to the landfill. So if there's only one thing you guys learned here today is please sort and separate your waste. That's one of the biggest things you guys can do to help us. Let's go to the very end. ก็ร่วมด้วยช่วยกันนะฮะในการคัดแยกขยะนะฮะเพราะขยะก็สามารถกลับไปสร้างประโยชน์ได้ในอนาคตครับคุณผู้ชมครับ What we're doing here we'll also be launching out in Dao Canong so we have another new project there and then we're hoping to launch with the governor's support he's introduced another party and we're looking to launch in Chao Phraya in September with another organization so you'll see a lot more of this in the future as well as us working with other groups setting up waste banks in schools and communities so helping people learn how to recycle and process their wasteAnd we'll also be launching a pilot program where we're putting waste stations all along the canals to help solve some of the issues around processing the waste and keeping our city much cleaner. So I'm going to keep it really short today so we can move forward. That's the last one. So how can you help us? So thank you for coming today. But how can you help us? One of the things you can do for us is we are a non-profit organization. So follow us on social media. Buy some of the products that we make from Ocean Plastic.Or you can make donations to help my team go out and clean every day. ก็สามารถติดตามมูลนิธิ TerraCycle ได้นะทางโซเชียลมีเดียนะก็เป็นมูลนิธิที่นำไปเอาขยะกลับไปพัฒนานะฮะกลับมา reuse recycle นะฮะทั้งในส่วนของเสื้อสามารถซื้อโปรดักต์ได้ที่บนเพจนะครับคุณผู้ชมฮะจาก TerraCycle นะครับที่จะมาวันนี้เรามีแขกรับเชิญนะฮะระดับโลกนะฮะก็คือแจ็คสันหวังนะครับมาร่วมด้วยนะฮะในการพูดคุยนะฮะรวมกันอยู่นี้แล้วก็เป็นการเก็บขยะได้ง่ายขึ้น alright so oh staff ของ TerraCycle ก็คือท่านนี้นี่เองนะครับผม Mr. James so you'll be sharing with us on what to prep the equipments and all that the safety on the boat so the people that are going on that'll be collecting today I briefed some of you guys alreadythe main thing is just please be safe the water is very dirty it's kind of black today that means it's very dirty for those that are riding on the boats just when you're getting on and off the boats please be careful there's life jackets on the boats please avoid having the water splashed in you or touching the water anything like that if you do wash your hands when you come back but very simple for those collecting I've already kind of briefed you guys let's have fun and let's collect as much as you can I saw the device earlier today it is absolutely jam-packedYou guys got to work that out for you. Okay, now, you guys, if you can load over here. Everybody else, you'll be loading on the white boats off to your right hand side here. Okay, ขอบคุณมากๆนะฮะเริ่มกันเลยนะครับก็ไม่ได้มีอะไรมากคือน้ำสกปรกมากน้ำดำมากๆก็ดูแลตัวเองอย่าให้น้ำเข้าตัวโดนตัวนะครับแล้วก็ทำความสะอาดให้เรียบร้อยสำหรับเรือกลุ่มแรกนะฮะจะขอเรียนเชิญตรงนี้เลยนะครับนภัวชัชชาครับใช่แล้วนะครับแล้วก็แบรนด์บัสเตอร์ซีทูนะฮะคุณแจ็คสันด้วยนะครับแล้วก็คุณเจมส์ก็จะไปทางด้านนั้นด้วยนะฮะสำหรับพี่ๆสื่อนะฮะขอเชิญทางด้านซ้ายมือของทุกท่านนะครับพี่ๆสื่อเป็นอย่างไรบ้างฮะอาจารย์ฮะกับวันนี้ดีครับดีครับแล้วเป็นกันเองข้างนะก็เรียกว่าพลาสติกนี่ก็ทำเป็นเสื้อได้ด้วยนะวันนี้เราก็จะมาตักขยะนะครับคุณผู้ชมฮะ
เฮ้ยสบายดีป่ะพวกเราเจพร้อมไหมนี่ขยายเยอะไม่เพลินแล้วเนี่ยขยายอ่ะแล้วนี่ก็มาแท็กทีมกับพี่แจ็คสันหวังนะฮะคุณผู้ชมฮะพี่หวังพี่หวังนะฮะเออพานี่มาดูมันแบบแน่นหนาแบบว่าได้แล้วนะครับพี่ปิดได้แล้วก็เปลี่ยนรองเท้านะเตรียมตัวที่จะลงนะไปตักขยะริมคลองลาดพร้าวฮะคุณผู้ชมฮะก็วันนี้ก็มาตักร่วมกับแจ็คสันหวังนะฮะก๊อฟก็นี้เป็นความร่วมมือจากหลายฝ่ายนะทั้งซีทูแล้วก็โครงการไม่เทรวมถึงกทมแล้วก็มูลนิธิเทอร่านะฮะเทอร่าไซเคิลนะฮะอันนี้ใส่แว่นก็กันลมฮะไม่ใช่นะแซวนะนี่ก็เป็นพี่บิ๊กนะฮะคุณผู้ชมฮะสวัสดีครับเป็นผู้บริหารของซีทูขวดน้ำใสๆนะซีทูนี่มาจากคำที่ว่าซีคือมองเห็นทูคือมองผ่านไปเลยใช่ไหมฮะก็ซีทูอ่ะลองไปดูที่เซเว่นกันเองครับคุณผู้ชมฮะก็เป็นขวดน้ำรักโรคนะฮะอ่ะเดี๋ยวเราตามผู้ว่ากันต่อฮะคุณผู้ชมฮะครับครับนะตามผู้ว่าฮะพี่นิกช่างภาพไลฟ์ที่ไหนคะเฮ้ยเราลงมาไหนอ่ะอ๋อเออเป็นในชั้นเหรอหรือว่า Which one is the bird number one เฮ้ยคนนี้ดีมือดีคนนี้เอาละฮะปั่นไปหนึ่งรอบฮะเดี๋ยวพลาสติกติดเอาพลาสติกติดติ๊กก็ไหนพิกพิกเห็นจะพายตัวมาแล้วเดี๋ยวแจกพายแจกพายเดี๋ยวให้แจ็คสันพายเรืออ๋อดิอาจารย์อย่าพูดเป็นอะไรเป็นแล้วอาจารย์ทำอะไรครับดูผมก็ต้องพายดิช่วยพายเขามีชูชีพนะอาจารย์ฮะไว้เขาไว้ว่ายน้ำได้นะคือถ้าน้ำมันดำเพราะว่าเขาพ่องน้ำว่าฤดูฝนมาใช่ไหมพ่องน้ำมันก็เลยน้ำเลยไม่มีอะไรมาเจอจางลาดพร้าวนี่ต่อไหนไปเจ้าพญานะอาจารย์ฮะต่อไปบางซื่อไปอะไรเจ้าพญาต่อไปแสนแสบคุณผู้ชมฮะพร่องน้ำก็คือการลดระดับน้ำในคลองนะครับคุณผู้ชมฮะเพื่อลงเรือบิ๊กขอการตรงนี้หน่อยค่ะโอเคแล้วทีนี้ฮะคุณผู้ชมฮะพอน้ำลงเนี่ยมันก็จะติดบริเวณโคลนนิดหนึ่งนะฮะเวลาขยับนิดหนึ่งโคลนก็จะขึ้นมาโปรโมทเรื่องแยกขยะก็เป็นเรื่องสำคัญปีแล้วเรามีโครงการไม่เทรวมกับโครงการ Zero Waste ขยะกรุงเทพลดลงไปเกือบ 10% เลยโอ้ครับมาก็ช่วยกับทรมาร์กลมือก็ขอบคุณที่ช่วยมาโปรโมทแล้วก็เห็นเลขครับก็ขอบคุณทางแจ็คสันหวังนะแล้วก็มีหลายคนที่ลงมานะครับมีซีทูแล้วก็มูลนิธิเทอร่าไซเคิลนะเดี๋ยวนี้น้ำก็เข้มอยู่เหมือนกันนะอาจารย์นะเข้มเหรอเข้มกันอาจารย์ไม่ได้เข้มถ้าน้ำเข้มออกทะเลคุณผู้ชมฮะขณะนี้เราอยู่กันที่เรียบคลองลาดพร้าวนะฮะคุณผู้ชมฮะก็มาร่วมด้วยช่วยกันตักขยะนะครับคุณผู้ชมฮะสิ่งที่ดีที่สุดคือการไม่สร้างขยะนะครับคุณผู้ชมฮะว่าลงไลฟ์ลงเลยค่ะไลฟ์ผู้ว่าลงด้วยได้ไหมครับอ๋อไม่พอค่ะไม่พอใช่ไหมแล้วอะไรคุณผู้ชมฮะเดี๋ยวครับใช่ดูอยู่ครับนี่ก็เป็นทีมงานจากกรุงเทพมหานครนะในหน่วยของหน่วยสิ่งแวดล้อมนะครับคุณผู้ชมฮะก็ได้ก็มาร่วมด้วยช่วยกัน
เดี๋ยวเราพาไปดูภาพมุมกว้างนะครับคุณผู้ชมฮะก็เดี๋ยวให้พี่ๆเขาเดี๋ยวให้พี่ๆเขาลงไปนะฮะพอดีตรงนี้ก็มีคนลงเรือเยอะกันประมาณนึงฮะแอดมินได้เป็นพื้นที่ของทีมงานนะของ C2 แคปชั่นเป็น 2/2 ให้หน่อยตอนแรกมัน 1/2 อันนี้เป็น 2/2 อย่าเพิ่งไลฟ์นะเราเรือครบก่อนพี่ล้อล้อไปพี่จีล้อล้อไปรบกวนถอยหลังนิดนึงนะครับตรงนี้ขอให้ถอยหลังนิดนึงนะครับขอบคุณมากครับรบกวนถอยหลังนิดนึงครับขอยักษ์ตรงนี้หน่อยครับรบกวนถอยหลังนิดนึงนะครับพี่แล้วค่ะรบกวนถอยหลังนิดนึงครับแค่แค่ไหนก็ได้ขณะนี้เราอยู่กันที่บริเวณซองผ้าป่าเฮียแจ็คกำลังเปลี่ยนรองเท้าอยู่นะคุณชมฮะก็มีสื่อมวลชนในการเต็มแล้วก็แผ่นกล้องไปมองไม่เห็นพี่ก๊อไอ้พี่หวังแล้วนะคุณชมฮะจังหวะนี้ไปดูรูปจะได้เราหวังเลยนะไปถ่ายรูปก็ได้ว่ามันจะเป็นเงินเก็บขยะระหว่างทางสำหรับแม่ก็จะเป็นรถยนต์ก็เรียกว่างานนี้ก็ได้รับความมือจากหลายฝ่ายนะคุณผู้ชมฮะโอเคเฮ้ยคิดซีแมนผมไปลำสองได้กันเราไปลำสองได้กันไม่ต้องรอหายใจไม่เป็นไรเดี๋ยวเราไปลำสองพี่พรผมก็ที่ปรึกษาเรื่องของสิ่งแวดล้อมนะคุณผู้ชมฮะพี่พรเป็นยังไงบ้างพี่วันนี้ร่วมกับ C2 ไหนพี่บิ๊กมาพูดคุยกันหน่อยฮะพี่พรเดี๋ยวไปลำสองแอดมูเดี๋ยวไปผมพี่บิ๊กอยู่ไหนอะลำสองโอเคโอเคขออินฟูลงเรือพี่พงษ์แม้เรื่องการรียูสเสื้อเนี่ยการเอารีดิวส์ใช่ไหมเขาเรียกว่าอะไรนะรียูสถ้าทำเป็นเสื้อครับใช่รีไซเคิลแล้วรีไซเคิลอ๋อรีไซเคิลก็คือว่าถ้าคุณแยกขวดมาพี่พงษ์เดี๋ยวหลบพี่หวังนะฮะระบายขอนิดนึงนะครับพี่พี่สมทำแม่ไหมเห็นพี่หวังกันแล้วนะทุกคนฮะรับสองรับสองชูชีพชูชีพเลยครับขอชูชีพด้วยครับขออนุญาตถ่ายพี่หวังแป๊บนึงนะพี่นะได้ครับอันไหนรับสองเดี๋ยววันนี้พี่ผมก็ดับนะพอเจอพี่หวังพี่ลำแรกอันนี้ครับพี่ลำแรกซึ่งไม่ได้ครับอย่าพี่ลงนะครับอ่ะพี่ไปนะครับโอเคแล้วโอเค thank you ครับลำ1เต็มแล้วค่ะครับเติมเช็คชูชีพด้วยนะครับลำ2ค่ะลำ2พวกนี้ลำ2ผมรักษาโอตูต้องแต่ you tell him because this is พี่ก้องโอ้ he has to tell him มีลั่นพี่ก้องพี่ผมเดี๋ยวเราต้องลงลำ2ฮะให้ต่อดิให้อธิบายนะครับอ่ะเรื่องรีไซเคิลเสื้อฮะก็ถ้ามีคัดแยกขยะให้ลงก่อนเดี๋ยวผมลงตามพลาสติกคือ2ขวดเราก็จะสามารถทำให้มันเป็นชุดสำหรับที่ขยะได้ที่พี่เก็บผลที่กวาดถนนได้ครับก็เป็นเต็มค่ะไม่ลงเต็มแล้วค่ะนี่ข้างหน้าในเมนอีกว่าในน้ำตัวใกล้กว่าน้ำหนึ่งช่างภาพได้เหรอครับพี่ช่างภาพพี่ผมขอช่างภาพเต็มแล้วค่ะผมว่าโหลดค่ะช่างภาพลงไม่ได้ช่างภาพต้องขึ้นช่างภาพต้องขึ้นนะครับเต็มค่ะเพื่อความปลอดภัยทุกคนเดี๋ยวจะไปเรือขาวต่อนะคะครับเดี๋ยวจะมีเรือขาวตามไปนะครับแล้วเพื่อความปลอดภัยของทุกท่านนะครับตอนนี้พี่เข้าไปบ้านเราอ่ะเขาบอกว่าลำนี้ไม่ต้องไปเยอะผู้ว่าบอกธรรมชาติเนี่ยไม่เยอะตอนนี้เกินด้วยพี่โอเคได้ได้ออกสองค่ะเพราะว่าเดี๋ยวไปอันนี้ออกสองค่ะเพราะว่าเดี๋ยวโอเคงั้นผมปิดไลฟ์เลยโอเคคุณผู้ชมฮะงั้นขออนุญาตพักไลฟ์เพียงเท่านี้นะฮะขออนุญาตนะคะขอขึ้นเอส
เอาล่ะครับคุณผู้ชมฮะก็เดี๋ยวเป็นกิจกรรมของการตักขยะนะฮะในบริเวณริมคลองลาดพร้าวนะฮะปริมาณคนก็เยอะนิดนึงนะครับต้องขออภัยมาณที่นี้เรามาดูภาพกว้างนะครับคุณผู้ชมฮะในส่วนของภาพบรรยากาศครับคุณผู้ชมฮะโทษครับและเดี๋ยวเราพักกันสักครู่เดียวฮะกิจกรรมถัดไปจะเป็นอย่างไรก็เดี๋ยวมาติดตามกันทีหลังนะฮะเปลี่ยนการที่แบบเปลี่ยนการที่